นี่คือ พด.17 ครับ คุณสมบัติของเขาก็คือ ซ่อยย่อยเฟียงข้าว หรือว่าจะเป็นตอเฟียง หรือว่าจะเป็นตอข้าวโพดนี่ครับ ให้ย่อยสลายได้ภายใน 7 มื้อ เปื่อยไวบักขนาด โอ้ย เห็นแต่เขาเจ้าโฆษณาในโทรทัศน์เนาะพี่น้องเนาะ แต่อันนี้กรมพัฒนาที่ดินจัดให้เกษตรกรไปใช้แบบบ่ต้องเสียเงิน เว้าง่ายๆ ก็คือของหลวงเนาะพี่น้องเนาะ เพิ่นมีให้ ถ้านาผู้ใดน้ำขังนี่ โอ้ย สบายใจเลยพี่น้องครับ พด. หนึ่งซองครับ ผสมน้ำ 50 ลิตรครับ ฉีดๆ หรือว่าจะใส่สาดใส่เทให้ทั่วแปลงนาของเฮาก็ได้เลยครับ หลังจากฉีดหรือว่าเท ถ้าเฟียงหรือว่าตอกข้าวโพดย่อยก็ประมาณ 7 มื้อ ไถกลบปลูกได้เลยพี่น้องครับ บะ เข้าท่า ผู้ใดสนใจอยากจะได้ พด. 17 ปีนี้เพิ่นเพิ่งเปิดตัวใหม่เด้อพี่น้องเด้อ ปีหน้าเพิ่นว่าน่าจะมีรับใช้เกษตรกรแล้ว เพราะฉะนั้นผู้ใดใกล้จังหวัดใด สำหรับกรมพัฒนาที่ดิน พี่น้องใกล้หม่องใด สอบถามรายละเอียดเพิ่มเติม ใช้บริการได้หม่องหั้นเนาะครับเนาะ